మా టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. తనను గెలిపిస్తే విశాఖ జిల్లా అనకాపల్లి నియోజకవర్గంలో అభివృద్ధిని చేసి చూపిస్తానని జనసేన అసెంబ్లీ అభ్యర్థి పరుచూరి భాస్కర్ పేర్కొన్నారు. పార్టీ కార్యాలయంలో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో ఆయన మాట్లాడుతూ పార్టీ మేనిఫెస్టోయే కాకుండా తన సొంత మేనిఫెస్టోను బాండ్ పేపర్స్పై విడుదల చేశారు. పరుచూరి భాస్కర్ అంటే చెప్పిన పని చేసి చూపిస్తానన్నది అందరికీ తెలిసిందే అన్నారు. తన వ్యక్తిగత జీవితంలో ఎలాంటి మచ్చగాని, ఎవరికైనా అన్యాయం చేసిన చరిత్ర కానీ తనది కాదని, తనను గెలిపిస్తే 16 నెలల్లో తుమ్మపాల షుగర్ ఫ్యాక్టరీని ఆధునీకరిస్తానని, పట్టణంలో భూగర్భ డ్రైనేజీని నిర్మిస్తామని, నియోజకవర్గమంతా సీసీ రోడ్లు, కాలువలు నిర్మాణం వెంటనే చేపడతామని వెల్లడించారు. ప్రతి నెల ఓ గంటపాటు ప్రతి పంచాయతీలో ఉండేలా ప్రణాళిక రూపొందించడం, శాంతి భద్రతలకు పరిరక్షణకు ప్రత్యేక కార్యాచరణ తదితర 17 అంశాలతో కూడిన బాండ్ పేపర్ను విడుదల చేసి కార్యకర్తలకు అందజేశారు. అనంతరం పాతబెల్లం మార్కెట్ సెంటర్లో ముఠా కార్మికులతో ఏర్పాటు చేసిన సమావేశంలో ఎంపీ అభ్యర్థి పార్థసారథి, ఎమ్మెల్యే అభ్యర్థి పరుచూరి భాస్కర్ మాట్లాడారు. రాష్ట్రంలో 2 అవినీతి కుటుంబాల రాజకీయ పాలనకు అంతం పలకాలని సూచించారు. సామాన్యులకు అండగా ఉండేలా ప్రత్యామ్నాయ పార్టీగా అవతరించిన జనసేనను గెలిపించాల్సిందిగా కోరారు. సిపిఎం, సిపిఐ, బీఎస్పీ పార్టీల మద్దతుతో రాష్ట్రంలో ప్రత్యామ్నాయ శక్తిగా జనసేన ఎదుగుతుందని తెలిపారు. ఇందులో సిపిఎం నాయకులు బాలకృష్ణ, సత్యనారాయణ, ముఠా కార్మిక సంఘం నాయకులు పలువురు పాల్గొన్నారు. అనకాపల్లి జనసేన పార్టీ అసెంబ్లీ అభ్యర్థులుగా పరుచూరి భాస్కర్ నేను మా పార్టీ అధినేత పవన్ కళ్యాణ్ గారు మా పార్టీ మేనిఫెస్టో రిలీజ్ చేశారు. దాన్ని ప్రజల్లో తీసుకెళ్తుంటే కంపేర్ టు మిగతా పార్టీల మేనిఫెస్టోని మంది చెప్తున్నప్పుడు మన ఆంధ్ర రాష్ట్ర రాబడికి తగినట్టు మేనిఫెస్టో ఉంది, బాగుంది అని అందరూ కూడా సంతోషం వ్యక్తం చేస్తున్న నేపథ్యంలో నేను అనకాపల్లిలో 99 నుంచి ఇప్పటిదాకా 20 సంవత్సరాలు ఈ ప్రాంతంలో తిరిగి ఇక్కడే వస్తూ పోతూ చూస్తూ ఉన్న సమస్యలన్నీ కూడా నాకు తెలుసు. కాబట్టి మా అనకాపల్లి కాన్స్టిట్యున్సీ ప్రజలకి పరుచూరి భాస్కర్ ముందు చూపు అనే టైటిల్ మీద నా సొంత మేనిఫెస్టోలో ఒకటి ఈ కాన్స్టిట్యున్సీ ప్రజలు ఇబ్బందులు పడుతున్నారు, వాళ్ళకి కావాల్సిన మేనిఫెస్టో రిలీజ్ చేయాలని ఆలోచించి దాన్ని ఈరోజు ప్రెస్ మీట్ లో రిలీజ్ చేయడం జరిగింది. రాజకీయంగా అందరూ కూడా ఎలక్షన్ వచ్చినప్పుడు ఏదో వాగ్దానాలు చేస్తారు, మాటలు చెప్తారు, వెళ్ళిపోతుంటారు. కానీ పరుచూరి నేను ఒక మాట అంటే వెనకపోను కాబట్టి దాన్ని ఒట్టి మాటలతో కాకుండా అనకాపల్లి పట్నం కాన్స్టిట్యున్సీ ప్రజలందరికీ కూడా 100 రూపాయలు స్టాంప్ పేపర్ మూలంగా, బాండ్ పేపర్ మూలంగా నేను హామీ ఇస్తున్నాను. దాన్ని కూడా అనకాపల్లి ప్రజల్లో కార్యకర్తలు ఒకరికి ఇచ్చి ఈ పనులు చేసి పూర్తి చేసిన తర్వాత తీసుకుంటానని కూడా తెలియజేస్తున్నాను. నేను ఎందుకు ఇది పెట్టానంటే మా జనసేన పార్టీ రాష్ట్రం మొత్తం మీద మంచి మేనిఫెస్టో రిలీజ్ చేశారు. కానీ ఈ కాన్స్టిట్యున్సీలో ఉన్న ఇష్యూస్ మీద నేను మా ఎంపీ గారికి వాళ్ళకి తెలియజేసి ఇలా నేను రిలీజ్ చేస్తాను, ఈ ప్రజలకి ఇబ్బందులు ఉన్నాయని 17 అంశాలతో కూడుకున్న పాయింట్లన్నీ కూడా బాండ్ పేపర్ మీద సంతకం పెట్టి పాయింట్లన్నీ మెన్షన్ చేసి ఇక్కడ ఉన్న కార్యకర్తకే ఇస్తున్నాను. రాబోయే రోజుల్లో ఖచ్చితంగా మీరందరూ పెద్ద మనసుతో నన్ను ఆదరించి ఓటేసి గెలిపిస్తే ఈ పనులన్నీ కూడా పూర్తి చేసి పెడతానని చెప్పి తెలియజేస్తున్నాను. ఇంకా మెరుగ్గా పనిచేసి పెడతానని తెలియజేస్తూ నేను పత్రంలో ఇచ్చిన హామీ ప్రకారం ప్రతి వార్డు, ప్రతి పంచాయతీ ప్రతి నెల 1 గంట మీ ప్రాంతంలో, మీ ఊర్లో, మీ దగ్గర కూర్చొని అక్కడికక్కడే వర్కులు పరిష్కరించే విధంగా పనిచేసి చూపిస్తానని తెలియజేస్తూ ఒక స్కూల్ పిల్లలు ఎగ్జామ్ రాస్తే రిజల్ట్ వచ్చినప్పుడు మార్కులతో పాటు
వాడు అటెండెన్స్ కూడా ఒక మార్కులు వేస్తారు. ఆ రకంగా నేను ఈరోజు చెప్పిన మాట ప్రకారం ప్రతి వార్డు ప్రతి పంచాయతీ కూడా ప్రతి నెల 1 అవర్ మిస్ అయిపోతున్న మిమ్మల్ని వచ్చి కలిసి మీ ఊరిలో కూర్చొని అధికారులు అక్కడికే పిలిపించి పరిష్కారం చేస్తారని మరోసారి తెలియజేసుకుంటూ నాకు ఒక అవకాశం మీరందరూ కూడా ఇవ్వాలని. हमारे TV11 न्यूज चैनल के वीडियोस को लाइक कीजिए, शेयर कीजिए, सब्सक्राइब कीजिए और लेटेस्ट अपडेट्स के लिए बेल आइकॉन को दबाना न भूलिए. ఇది ఈరోజు వార్తలు. మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి TV11. TV11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా TV11 ఛానల్లో లైవ్లో చూడొచ్చు. www.tv11live.comలో లైవ్ చూడొచ్చు. ఇది ఈరోజు వార్తలు. మిగతా వార్తల కోసం చూస్తూనే ఉండండి TV11.